여러분은 혹시 당신의 편안한 삶이 누군가의 잊힌 희생 위에서 쌓아 올려진 것은 아닐까요? 오늘은 인간의 비겁한 탐욕이 어떻게 한 영웅의 숭고한 희생을 짓밟고 결국 스스로를 파멸로 이끄는 끔찍한 저주를 불러오는지에 대한 아주 기이하고도 서늘한 이야기를 하나 들려줄 참입니다. 감히 조선왕 조실록에는 한 줄도 실리지 못하고 낡은 금 기록 속에만 은밀히 전해 내려오던 피 맺힌 사연이지요. 이야기가 본격적으로 시작되기 전에 지금 어디서 듣고 계신지 댓글로 달아보세요. 구독과 좋아요는 더 깊은 어둠 속 진실을 파헤치는 힘이 됩니다. 이제 시작하겠습니다. 수백 년 전 조선시대였습니다. 한양에서 멀리 떨어진 작은 산골 고을에 왜구들의 침략이 끊이지 않던 시절이었죠. 바닷가 고을에 시커먼 외선이 들이닥칠 때마다 불타는 연기, 냄새와 함께 마을 사람들의 비명소리가 산천을 울렸습니다. 백성들은 고통에 몸부림치며 희생당했고 고을은 점차 피폐해져 갔습니다. 그때였습니다. 고을에는 무연이라 불리는 이름 없는 한 무사가 살고 있었습니다. 그는 비록 벼슬도 재물도 없었지만 그 어떤 양반보다 굳건한 용기와 강직한 의리를 지닌 사내였지요. 그의 눈빛은 맑고 투명했지만 그 속에는 고을을 지키겠다는 뜨거운 충정이 활활 타올랐습니다. 어느 날 왜구들이 다시 고을을 침략해 들어왔습니다. 시커먼 외선들이 바다를 뒤덮고 매캐한 화약 냄새와 쇠붙이 냄새가 바람을 타고 고을 전체를 덮쳐왔죠. 마을 사람들은 공포에 질려 사방으로 흩어졌고 고을의 관아는 이미 힘없이 무너져 내린 상황이었습니다. 그때 무연이 홀로 낡은 검을 든 채 왜구들 앞을 가로막아 섰습니다. 이 고을은 내가 지킨다. 감히 내 백성을 침탈하지 말라. 무연은 온몸을 던져 왜구들과 맞서 싸웠습니다. 그의 검은 번개처럼 번뜩였고 왜구들의 날카로운 검이 그의 몸을 스쳐 지나갈 때마다 그의 옷에는 붉은 액이 묻어 나왔습니다. 그의 입에서는 쌉쌀한 쇠 맛이 났지만 그는 끝까지 물러서지 않았습니다. 비명소리가 난무하는 아수라장 속에서 무연은 마지막 남은 힘까지 짜내어 왜구들을 막아냈습니다. 마침내 왜구들은 퇴각했고 고을은 검붉은 진액을 온몸에 뒤집어 쓴 무연의 희생 덕분에 간신히 목숨을 건질 수 있었습니다. 그의 마지막 숨결은 따뜻하고 묵직한 흙냄새를 품은 채 고을의 산하에 스며드는 듯 했습니다. 하지만 무연은 홀로 남아 검붉은 진액과 흙으로 뒤덮인 채 차가운 땅 위에 쓰러져 숨을 거두고 말았습니다. 고을 사람들은 그의 희생에 감흡하여 슬피 울었지요. 무연날이 당신의 은혜를 결코 잊지 않겠습니다. 그의 시신은 마을 뒷산 언덕에 초라하게 묻혔고 그 위에는 아무런 글씨도 새겨지지 않은 낡은 돌멩이가 비석처럼 세워졌습니다. 이름 없는 영웅 무연의 무덤이었습니다. 세월이 흘러 무연의 희생으로 목숨을 건진 고을은 다시 평화를 되찾고 번성하기 시작했습니다. 풍요로운 들판에는 황금빛 곡식이 물결쳤고 아이들의 해맑은 웃음소리가 고을 가득 울려 퍼졌지요. 하지만 사람들은 점차 무연의 희생을 잊기 시작했습니다. 그들의 기억 속에서 무연의 얼굴은 흐릿해져 갔고 그의 이름은 서서히 지워져 갔습니다. 문제는 그 무덤 주변에 있었습니다. 무연의 무덤 뒤편에는 풍수지리상 용이 승천하는 길목이라는 명당이 숨겨져 있었던 겁니다. 고을의 탐욕스러운 유지들은 그 명당을 차지하여 자신들의 집안이 대대로 번성하게 하려는 시커먼 욕심을 품고 있었습니다. 그들은 무연의 숭고한 희생을 이용하기로 했지요. 고을의 가장 세력 있는 유지인 최참판은 마을 사람들을 모아놓고 이렇게 말했습니다.
무연나리의 희생은 참으로 훌륭했소. 하지만 그의 무덤이 너무 초라하지 않소? 우리가 힘을 합쳐 그의 무덤 위에 고귀한 비석을 세워 그의 넋을 기려야 하오. 그것이 그의 은혜에 보답하는 길일세. 겉으로는 무연의 희생을 기리는 듯 했지만 그의 눈동자에는 탐욕스러운 꿍꿍이가 번뜩였습니다. 참판과 유지들은 백성들의 돈과 노동력을 착취하여 무연의 무덤 위에 거대한 비석을 세웠습니다. 하지만 그 비석에 새겨진 것은 무연의 이름이나 그의 숭고한 업적이 아니었습니다. 비석의 앞면에는 고을을 지킨 위대한 영웅의 무덤이라는 허울 좋은 문구가 새겨져 있었지만 비석의 뒷면 땅속 깊이 묻힌 부분에는 아무도 모르게 탐욕스러운 유지들의 이름과 함께 그들이 이 명당을 차지하여 대대로 번성하기를 바라는 사악한 주술적인 글귀가 붉은 글씨로 새겨져 있었습니다. 무연의 무덤을 마치 자신들의 탐욕을 위한 재물처럼 이용했던 것이지요. 이 늙은이 아무리 생각해도 인간의 탐욕은 끝이 없는 것 같습니다. 자, 이름 없는 영웅의 숭고한 희생 위에 탐욕으로 세워진 가짜 비석 과연 이 비석은 고을의 진정한 번영을 가져다 줄 수 있을까요? 아니면 잊힌 영웅의 저주가 서서히 고을의 모든 것을 파괴하기 시작할까요? 이름 없는 영웅, 무연의 숭고한 희생 위에 탐욕으로 세워진 가짜 비석 그리고 그 비석이 밤마다 핏빛 눈물을 흘리는 섬뜩한 환영은 고을 사람들의 깊은 죄책감을 건드리기 시작했습니다. 최참판과 탐욕스러운 유지들은 자신들이 세운 가짜 비석 덕분에 고을이 번성하는 것이라 믿었습니다. 그들의 집안은 더욱 부유해졌고 고을의 명성은 한양까지 자자하게 퍼져나갔습니다. 겉보기에는 모든 것이 평화롭고 풍요로웠습니다. 하지만 밤이 깊어 잠이 들면 고을 사람들은 알 수 없는 불안감과 끔찍한 악몽에 시달리기 시작했죠. 그들의 꿈속에는 늘 무덤과 비석에서 핏빛 눈물을 흘리는 듯한 섬뜩한 환영이 나타났습니다. 퀴퀴한 흙냄새와 함께 서늘한 한기가 그들의 이불 속까지 스며드는 듯 했고 귓가에는 정체 모를 슬픈 울음소리가 희미하게 들려왔습니다. 특히 무연의 무덤 위에 가짜 비석을 세웠던 최참판과 유지들은 더욱 심한 악몽과 환각에 시달렸습니다. 그들은 자신들의 집안 거울 속에서 비석이 핏빛 눈물을 흘리는 환영을 보며 죄책감과 두려움에 떨었죠. 이것이 과연 무연의 원혼이 내리는 저주인가? 그들의 입술은 바짝 말라 갈라졌고 심장은 불안으로 미친 듯이 쿵쾅거렸습니다. 그들의 밤은 깊은 어둠과 공포로 가득 채워져 단 한숨도 편히 잘 수 없었습니다. 이러한 악몽과 환각은 점차 고을 사람들의 현실에 스며들기 시작했습니다. 고을에는 이전에는 없던 기묘한 불화와 갈등이 끊이지 않았던 겁니다. 이웃 간의 사소한 다툼은 걷잡을 수 없는 싸움으로 번졌고 오랜 친구 사이에도 알 수 없는 의심과 시기가 싹트기 시작했습니다. 그들의 눈동자에는 과거에는 볼 수 없던 냉정하고 날카로운 기운이 감돌았죠. 달콤한 꿀처럼 느껴졌던 이웃 간의 정은 점차 메말라갔고 서로를 향한 비난과 원망의 목소리가 고을 전체를 뒤덮었습니다. 마치 무연의 희생을 잊은 대가로 고을 사람들의 마음 속에서 인연의 싹이 서서히 시들어가는 것 같았습니다. 최참판은 고을의 평화가 깨지는 것을 보며 불안해했습니다. 그는 백성들이 비석의 저주를 의심하기 시작할까봐 두려웠죠. 어느 날 그는 용하다는 박수무당을 찾아갔습니다. 무당은 비릿한 향 냄새가 가득한 신당에서 최참판의 이야기를 듣더니 싸늘한 미소를 지으며 말했습니다. 탐욕으로 잊힌 자의 안식을 더럽혔으니 그 대가는 치러야 할 것입니다. 그 비석은 단순히 돌덩이가 아니요.
잊힌 영웅의 영혼이 깃들어 있는 기록입니다. 거짓된 비석을 세워 그의 희생을 가렸으니 그의 원혼이 마을 사람들의 인연을 서서히 갉아먹을 게야. 비석에서 흐르는 핏빛 환영은 그 기록이 찢어지고 있다는 증거일세. 무당의 경고에 최 참판의 등골이 오싹했습니다. 그는 비석이 단순히 무연의 무더미에 놓인 돌이 아니라 그의 희생과 고을 사람들의 탐욕을 기록하는 숨겨진 증거물임을 어렴풋이 깨달았습니다. 비석의 핏빛 눈물이 마을의 인연을 갉아먹는다고? 그의 마음속에는 알 수 없는 두려움이 밀려왔고 입안은 바짝 말라 씁쓸했습니다. 최 참판은 무당에게 이 저주를 막을 방법을 물었습니다. 무당은 의미심장한 눈빛으로 최 참판을 응시하며 말했죠. 그 비석에 깃든 영혼을 잠재우려면 비석을 통해 숨겨진 진실을 세상에 밝히고 잊힌 영웅의 희생을 진심으로 기려야 합니다. 거짓으로 쌓아 올린 번영은 결국 모래성처럼 무너지게 될 테니까요. 하지만 그 진실을 밝히는 순간 당신의 가문은 물론 이 고을의 모든 탐욕스러운 비밀이 드러나게 될 것이요. 과연 당신은 그 대가를 감당할 수 있을게야? 무당의 말에 최 참판은 쉽사리 결정을 내리지 못했습니다. 자신의 가문과 고을의 비밀이 드러나는 것은 곧 자신들이 누려온 모든 부와 명예를 잃는 것을 의미했기 때문이죠. 그는 갈등과 욕망 사이에서 고뇌하며 밤을 지새웠습니다. 그의 이마에는 식은땀이 비 오듯 흘렀고 눈동자는 탐욕과 두려움 사이에서 혼란스럽게 흔들렸습니다. 고을의 지도자들이 고뇌하는 사이 무연의 무덤 위에 세워진 가짜 비석에서는 점차 기이한 현상들이 나타나기 시작했습니다. 비석의 표면에 이유 없는 균열이 생기기 시작하더니 균열 사이로 붉은 핏빛 액체가 스멀스멀 스며 나오는 듯 했습니다. 코끝을 찌르는 비릿한 쇠붙이 냄새가 무덤가를 감돌았고 밤마다 비석에서는 여인의 애절한 울음소리 같은 낮은 신음소리가 들려오는 듯 했지요. 고을 사람들은 비석의 변화를 보며 점차 공포에 질리기 시작했습니다. 자, 무연의 저주가 담긴 가짜 비석은 고을의 평화를 어떻게 파괴하고 있었을까요? 그리고 최 참판은 자신의 탐욕과 가문의 명예를 위해 끝까지 진실을 외면할까요? 아니면 잊힌 영웅의 희생을 기리고 진실을 밝히는 길을 선택할까요? 이 모든 것이 탐욕이 불러온 피할 수 없는 인과응보라면 그 끝은 과연 어디일까요? 여러분, 사람의 욕심이라는 것이 참으로 무서운 법이지요. 제 분수에 넘치는 복을 탐내다 보면 결국 제 손으로 파놓은 깊은 함정에 제 발로 걸어 들어가는 법 아니겠습니까? 최 참판과 그 일당들이 무연의 숭고한 넋을 기리는 척하며 차지하려 했던 그 용이 승천하는 명당 말입니다. 그 신성해야 할 땅이 이제는 서기가 아니라 차갑고 습한 원망의 기운을 사방으로 뿜어내며 고을 전체를 서서히 잠식하기 시작했으니 이 어찌 기가 막힐 노릇이 아니겠습니까? 참으로 공포스러운 일이지요. 가장 먼저 고을을 덮친 것은 기이하게 뒤틀린 공기의 흐름이었습니다. 본래 이맘때면 산들바람을 타고 싱그러운 흙내음과 달콤한 들꽃, 향기가 마을 가득 퍼져야 하거늘 어느 날부터인가 코끝을 대기만 해도 퀴퀴하고 습한 냄새가 진동하기 시작한 겁니다. 마치 수십 년간 한 번도 열지 않았던 눅눅한 지하관관을 열었을 때 터져나오는 그 곰팡내와 무언가 오래된 이끼 속에서 썩어가는 듯한 비릿한 악취가 안개처럼 고을 바닥에 낮게 깔렸던 것이지요. 사람들은 코를 막고 인상을 찌푸렸지만 그 불길한 냄새는 빨래 널어놓은 깨끗한 옷가지며 갓 지어 올린 밥상 위까지 끈덕지게 스며들어 도무지 지워지지 않았던 겁니다.
마을 사람들은 이 기분 나쁜 냄새를 맡으며 서로의 얼굴을 불안하게 쳐다볼 뿐이었죠. 뒤이어 찾아온 것은 소름 끼치는 광경의 변화였습니다. 고을 사람들의 생명줄과도 같던 드넓은 황금 들판이 하룻밤 사이에 빛을 모두 잃어버렸던 것이죠. 수확을 앞두고 묵직하게 고개를 숙여야 할 벼. 이삭들이 마치 생명력을 뿌리째 누군가에게 도둑 맞은 듯 허옇게 질려버린 겁니다. 멀리서 보면 마치 들판 전체에 하얀 소금을 뿌려놓은 듯 창백했고, 가까이서 보면 누렇게 익었어야 할 벼살들이 마치 죽은 이의 치아처럼 딱딱하게 굳어 바스라졌던 겁니다. 바람이 불 때마다 생기 없는 볏짚들이 힘없이 서로 부딪히며 스산하는 서글픈 소리를 내었지요. 한낮에도 태양은 희뿌연 먼지에 가려져 핏기 없는 달처럼 보였고, 까마귀들은 떼를 지어 비석 주위를 맴돌며 검은 그림자를 길게 드리웠던 겁니다. 그뿐만이 아닙니다. 마을 사람들이 대대로 길러 마시던 우물물에서는 도저히 믿기 힘든 기괴한 맛이 느껴지기 시작했습니다. 평소처럼 시원하게 목을 축이려 물을 한 모금 들이킨 사람들은 비명을 지르며 물을 내뱉고 말았지요. 분명 맑았던 물에서 녹슨 쇠붙이를 함는 듯한 아리고 비릿한 맛이 났고, 혀끝에는 쌉싸름하면서도 불쾌한 금속성 뒷맛이 진득하게 남았던 겁니다. 물을 떠놓고 잠시만 지나면 그릇 바닥에 붉은 앙금이 가라앉았으니 가축들조차 그 물가 근처에만 가면 앞발을 구르며 뒷걸음질을 치는 게 당연한 일 아니겠습니까? 아이들은 목이 말라 울어댔지만 부모들은 그 붉은 물을 차마 먹일 수 없어 발만 동동 굴렀던 겁니다. 밤이 깊어지면 고을은 더욱 기괴한 소리와 감촉의 감옥으로 변했습니다. 바람 한 점 없는 고요한 밤인데도 무덤과 비석 쪽에서는 누군가 젖은 수건으로 거친 돌벽을 훑는 듯한 스윽하는 소름 끼치는 소리와 함께 여인의 가느다란 흐느낌 같기도 하고 짐승의 낮은 신음 같기도 한 소리가 끊임없이 들려왔던 겁니다. 잠결에 그 소리를 들은 사람들은 온몸에 소름이 돋고 심장이 오그라드는 기분이었죠. 게다가 방 안에 가만히 누워 있어도 살갗에 닿는 공기가 마치 끈적끈적한 늪지에 발을 담근 듯 축축하고 차갑게 감겨오니 이불을 머리끝까지 뒤집었어도 눅눅한 한기가 뼈마디를 파고들었던 겁니다. 손으로 벽을 짚으면 마치 벽이 땀을 흘리는 듯 축축한 물기가 만져졌으니 사람들은 이 기이한 감촉에 밤잠을 설치며 괴로워했지요. 여러분, 이제부터 들려드릴 이야기는 감각을 마비시키는 이 모든 공포 뒤에 숨겨진 추악하고 섬뜩한 진실의 폭로입니다. 부디 단단히 준비하십시오. 그 진실의 실체가 드러나는 순간 여러분의 심장은 터질 듯 요동칠 수 있습니다. 이러한 재앙이 계속되자 고을 사람들의 민심은 흉흉하다 못해 살얼음판처럼 변했습니다. 이게 다 영웅의 무덤을 제물로 삼은 벌이다. 비석이 눈물을 흘리는 날 고을이 망할 것이다라는 흉흉한 소문이 돌기 시작하자 최참판은 제 죄를 감추기 위해 광기에 어린 결단을 내렸습니다. 저 비석이 명당의 기운을 가로막아 애군을 부르는 것이다. 내 가문의 앞길을 막는 저 돌덩이를 당장 치워버리고 땅을 다시 파헤쳐라. 그는 시퍼렇게 질린 얼굴로 장정 수십 명을 다그치며 무덤가로 향했지요. 장정들이 두꺼운 밧줄을 걸고 지렛대를 이용해 비석을 옮기려던 그 순간 비석의 표면에서 기이한 진동이 울리기 시작했습니다. 차갑고 단단해야 할 돌의 감촉이 마치 살아있는 생명체의 피부처럼 미세하게 꿈틀거리며 미지근한 온기를 내뿜기 시작한 겁니다. 지렛대를 잡은 장정들은 손바닥으로 전해지는 이 기괴한 고동 소리에 소스라치게 놀랐지요. 바로 그때 비석의 균열 사이로
붉은 이슬 같은 액체가 눈물처럼 주르륵 흘러내렸고 그 액체가 지면에 닿자마자 주변의 풀들이 검게 타들어갔던 거지요. 장정들의 손에 닿은 그 액체는 마치 끈적한 기름처럼 미끈거려 도무지 씻기지 않았던 겁니다. 참으로 무서운 일은 그 다음에 벌어졌습니다. 비석 앞면에 위대한 영웅이라는 허울 좋은 금빛 글자들이 붉은 이슬에 씻겨나가듯 흔적도 없이 사라지더니 비석 뒷면 땅속 깊이 숨겨두었던 최참판과 유지들의 이름이 은은한 빛을 발하며 떠오르기 시작했습니다. 이 영웅의 넋을 눌러 우리 가문의 부귀영화를 영원케 하소서라는 탐욕스러운 주술. 글귀가 선명하게 드러나자 지켜보던 백성들은 경악을 금치 못했습니다. 자신들을 지켜준 영웅의 무덤을 고작 제 집안 번창을 위한 제물로 삼으려 했던 그 추악한 속내를 오감으로 확인하게 된 것이지요. 최참판은 비석에 새겨진 제 이름 석자를 보고는 넋이 나간 듯 거품을 물고 주저앉았고 고을 사람들은 배신감과 분노에 몸을 떨었습니다. 영웅의 숭고한 희생을 짓밟고 세운 가짜 번영은 이제 비석의 붉은 눈물과 함께 고을 전체를 파멸의 안개 속으로 몰아넣는 재앙이 되어 돌아온 겁니다. 하지만 여러분 이것이 끝이라 생각하시면 오산입니다. 이제 억눌려 있던 영웅 무연의 진짜 혼백이 이 거짓된 세상을 향해 더 무시무시한 심판을 내릴 준비를 하고 있을 테니까요. 과연 이 붉은 안개 속에서 진실을 밝히고 살아남을 자는 누구일까요? 이 모든 것이 탐욕이 불러온 피할 수 없는 결말이라면 그 끝은 과연 어디일까요? 이제 이야기는 돌이킬 수 없는 파국의 소용돌이로 깊숙이 접어들었습니다. 비석 뒷면에 숨겨졌던 그 추악한 탐욕의 기록이 만천하에 드러났으니 이제 고을에 남은 것은 서슬퍼런 진실의 심판뿐 아니겠습니까? 영웅의 숭고한 희생을 짓밟고 그 위에 세운 가짜 번영이 얼마나 허망하고 처절하게 무너져 내리는지 그 서늘하고도 기이한 광경을 이제부터 하나하나 보여드릴 참입니다. 참으로 가슴 한구석이 서늘해지는 대목이지요. 가장 먼저 고을을 엄습한 변화는 계절을 잊은 기이한 기운이었습니다. 본래 한여름 무더위가 기승을 부려 사방에서 매미 소리가 들끓어야 할 시기이건만 고을을 뒤덮은 붉은 안개는 어느 순간부터 마치 깊은 얼음, 골짜기에서 흘러나온 냉기처럼 차갑게 변해 사람들의 살갗을 사정없이 파고들기 시작했습니다. 방 안에서 숯불을 가득 피운 화로를 가슴에 껴안고 두꺼운 솜니불을 세 겹, 네 겹 겹쳐 덮고 있어도 몸속 깊은 곳, 뼈마디마디에서부터 덜덜 떨리는 소름 끼치는 오한이 올라왔던 겁니다. 입을 열어 짧은 숨을 내뱉을 때마다 하얀 입김이 마치 한겨울의 서리처럼 길게 서려 나오니 참으로 괴이한 일이었지요. 사람들은 이 한기가 단순히 날씨의 변덕이 아니라 억울하게 짓밟혀 있던 영웅 무연의 원혼이 뿜어내는 서늘한 분노라는 것을 본능적으로 깨달았던 겁니다. 손끝은 서서히 감각을 잃어 뻣뻣하게 굳어갔고 고을 사람들의 마음 또한 그 차가운 안개 속에 갇혀 서로를 향한 온기를 잃어버린 채 꽁꽁 얼어붙어 갔던 겁니다. 귀를 자극하는 소리들은 시간이 갈수록 더욱 기괴하고 선명해졌습니다. 고을 전체를 휘감는 것은 이제 평범한 바람 소리가 아니었습니다. 밤마다 귓가를 울리는 것은 수천 명의 병사가 무거운 갑옷과 투구를 부딪히며 행진하는 듯한 육중하고도 규칙적인 금속음이었지요. 또한 누군가 보이지 않는 날카로운 칼끝으로 거친 바위 표면을 소름 끼치게 긁어내리는 듯한 날카로운 마찰음이 온 고을에 진동했던 겁니다. 잊었느냐, 너희를 지킨 자를 진정 잊었느냐 하는 환청 같은 속삭임이 사방의 벽과 바닥에서 메아리치듯 들려오니
사람들은 귀를 막고 비명을 질러댔지만 그 소리는 머릿속을 파고들어 영혼까지 사정없이 뒤흔들어 놓았던 겁니다. 특히 가짜 비석을 세우는데 앞장섰던 유지들의 집 담장 너머로는 밤새도록 낡은 거미 돌바닥을 즈즈직 끄는 듯한 소리가 단 한순간도 멈추지 않았으니 그 공포가 어떠했겠습니까? 잠을 자려 해도 감긴 눈꺼풀 너머로 그 금속음이 선명히 파고드니 참으로 미칠 노릇이었죠. 고을 사람들이 먹는 모든 음식과 물에서는 이제 향긋한 곡기 대신 아주 오래된 능침에서나 풍길 법한 묵은 흙의 비릿함과 향로에서 매캐하게 피어오르는 진한 향 냄새만이 진동했던 겁니다. 갓 지어 올려 김이 모락모락 나는 따뜻한 밥을 한 술 떠넣으면 혀끝에 닿는 것은 구수한 쌀맛이 아니라 마치 차디찬 무덤가에 마른 재를 한 움큼 씹는 듯한 텁텁하고 아린 쓴맛뿐이었지요. 우물물을 마셔도 목구멍의 갈증은 전혀 가시지 않았고 입안에는 늘 녹슨 낡은 쇠붙이를 오랫동안 물고 있는 듯한 비릿한 금속성 맛이 진득하게 남았으니 사람들은 먹어도 배고프고 마셔도 속이 타는 듯한 고통 속에 점차 뼈만 남은 채 말라갔던 겁니다. 풍요롭던 고을이 하룻밤 사이에 거대한 무덤처럼 변해버렸으니 이 어찌 처참한 광경이라 하지 않겠습니까? 참으로 인과응보가 무서운 법이지요. 이제부터 펼쳐지는 이야기는 육신을 갉아먹는 고통을 넘어 영혼을 송두리째 뒤흔드는 금기록의 복수가 고울의 심장부를 타격하는 순간입니다. 붉은 안개 속에서 사람들은 자신의 눈을 의심케 하는 기이한 환영들을 목격하기 시작했습니다. 집안의 거울을 보면 자신의 얼굴 대신 붉은 액체를 흘리며 서 있는 비석의 형상이 나타났고 맑은 물그릇에 얼굴을 비추면 그 너머로 수천 명의 외구와 홀로 맞서 싸우며 온몸에 칼을 맞던 무연의 처절한 마지막 모습이 마치 방금 벌어진 일처럼 생생하게 보였던 겁니다. 마을의 고목들은 하루아침에 잎을 모두 떨어뜨린 채 뒤틀린 귀신의 손가락처럼 하늘을 향해 뻗어 있었고 그 나뭇가지마다 하얀 소복을 입은 형체들이 매달려 애처롭게 울고 있는 듯한 환각이 고을 사람들의 눈을 가렸던 게야. 발을 딛는 땅바닥조차 마치 늪처럼 끈적거리는 감촉이 들어 사람들은 한 걸음 옮기는 것조차 두려워하며 방구석에 웅크려 있을 뿐이었지요. 이때 쓰러졌던 최참판이 다시 눈을 떴을 때 벌어진 일은 더욱 가관이었습니다. 그는 제 정신이 아닌 듯 자신의 집안 대대로 내려오던 귀한 족보와 서류들을 미친 듯이 찢어발기기 시작했지요. 글자가 나를 먹으려 한다. 저 비석에 새겨진 내 이름이 살아 움직이며 나를 옥죄고 있어. 그는 허공을 향해 삿대질하며 목이 터져라 비명을 질렀습니다. 그의 눈에는 가문의 영광을 기록한 모든 글자가 시커먼 벌레처럼 변해 제 몸을 기어오르는 환각이 보였던 겁니다. 그가 그토록 공들여 쌓아 올린 가문의 명예가 사실은 영웅의 붉은 액체 위에 세워진 허망한 종이 더미에 불과했음을 비석의 저주가 똑똑히 증명하고 있었던 것이지요. 그의 손끝은 날카로운 종이에 베었지만 그는 멈추지 않았습니다. 참으로 인간의 탐욕이 부른 비참한 말로이지요. 백성들은 이제 공포를 넘어 깊은 애통함과 참회에 빠졌습니다. 그들은 하나둘씩 누가 먼저랄 것도 없이 무연의 무덤가로 다시 모여들었습니다. 하지만 그들의 손에는 비석을 부수기 위한 쇠망치가 아니라 무연을 처음 묻어줄 때 올렸던 작고 소박한 돌멩이 하나씩이 소중하게 들려 있었지요. 무연날이 우리가 잘못했습니다. 영웅의 희생을 탐욕의 도구로 삼은 저들을 용서하지 마소서. 우리의 어리석음을 벌하소서. 백성들의 간절한 울부짖음이 붉은 안개를 가르고
하늘에 닿으려 할 때 비석에서 흘러내리던 붉은 액체가 거짓말처럼 멈추고 대신 그 자리에 눈이 시리도록 푸른 안개가 서서히 피어오르기 시작했습니다. 그 안개는 살을 애는 듯 차갑지만 무언가 맑고 정갈한 기운을 품고 있었던 겁니다. 이것은 정령 용서의 시작일까요? 아니면 더 거대한 심판을 위한 폭풍 전야일까요? 이름 없는 영웅, 무연의 혼백이 이제 비석이라는 차가운 감옥을 깨고 나와 고울의 운명을 결정지으려 하고 있습니다. 진실을 외면했던 자들에게는 영원한 침묵을 진심으로 뉘우치는 자들에게는 마지막 기회를 줄까요? 이 모든 것이 탐욕이 불러온 피할 수 없는 인과응보라면 그 마지막 기록은 과연 누구의 손으로 쓰이게 될까요? 이 기묘하고도 서글픈 침묵 속에서 과연 어떤 일이 벌어질지 이야기를 끝까지 들어보셔야 합니다. 참으로 기이하고도 긴 밤이 깊어가고 있습니다. 자, 여러분, 이제 고울의 운명은 거스를 수 없는 거대한 천명의 파도 앞에 서게 되었습니다. 고울을 무겁게 짓누르던 그 칙칙하고 끈적거리던 불길한 붉은 안개가 어느 한순간을 기점으로 썰물처럼 밀려나가기 시작하더니 그 자리를 대신해 눈이 시리도록 투명하고 영롱한 푸른 기운이 온 산하를 휘감기 시작했으니 말입니다. 이것은 단순히 기운이 바뀐 것이 아니라 수백 년간 억눌려 있던 진실의 혼백이 드디어 그 무거운 거짓의 껍질을 깨고 세상 밖으로 당당히 걸어 나오는 거룩한 서막이었던 겁니다. 이 광경을 지켜보는 이들의 심장이 어찌 떨리지 않을 수 있었을까요? 가장 먼저 고울 사람들의 피부에 닿은 것은 정화된 공기의 예리한 감촉이었습니다. 고울을 뒤덮고 있던 그 습하고 불쾌한 냉기는 온데간데 없고 마치 살얼음이 낀 깊은 계곡물에 온몸을 담근 듯 정갈하면서도 정신이 번쩍 드는 청량한 기운이 온몸의 구멍마다 스며들기 시작했습니다. 살갗을 스치는 바람은 날카로운 칼날처럼 서늘했지만 그 끝은 가슴속 깊은 곳까지 찌들어 있던 답답한 우라와 탐욕의 찌꺼기를 단숨에 씻어내주는 묘한 상쾌함을 머금고 있었지요. 고을 사람들은 자신도 모르게 굽었던 가슴을 펴고 깊은 숨을 들이마셨습니다. 그러자 가슴을 옥죄던 그 지독한 흙 냄새와 매캐한 향 연기의 악취가 씻은 듯 사라지고 대신 폭풍우가 지나간 뒤에 울창한 소나무 숲에서나 느낄 법한 싱그럽고도 묵직한 수풀의 향기가 가슴 가득 스며들었던 겁니다. 참으로 말로 다 표현할 수 없는 신비로운 순간이었지요. 입안 가득 맴돌던 그 텁텁하고 비릿한 금속성 뒷맛도 마법처럼 변해갔습니다. 마치 거대한 바위 틈에서 솟아나는 차디찬 천연 안반수를 한 바가지 크게 들이킨 듯 혀끝에는 은은한 단맛과 함께 머릿속이 맑아지는 청명함이 감돌기 시작했지요. 사람들은 이제야 비로소 자신이 살아있음을 그리고 그동안 자신들이 얼마나 추악한 탐욕의 그늘 아래서 스스로의 영혼을 질식시키고 있었는지를 온몸의 감각으로 처절하게 깨닫기 시작한 것입니다. 어둠 속에 갇혔던 눈이 번쩍 뜨이고 마비되었던 혀가 풀리며 막혔던 코가 뚫리는 그 경이로운 체험 앞에 고울 사람들은 할 말을 잃고 그 자리에 얼어붙어 버렸던 겁니다. 그때였습니다. 고울의 모든 산등성이와 땅바닥을 뒤흔드는 육중한 울림이 대지를 진동시키기 시작했습니다. 그것은 단순히 땅이 흔들리는 소리가 아니었습니다. 마치 거대한 바위산이 스스로 입을 열어 천지를 향해 포효하는 듯한 웅장하고도 엄숙한 소리였지요. 장정 수십 명이 매달려 지렛대를 써도 꿈쩍 않던 그 거대한 가짜 비석이 마치 마른 가을날의 낙엽이나 햇볕에 바랜 종이 조각처럼 허망하게 바스라지며 천둥 같은 굉음과 함께 무너지기 시작한 겁니다.
비석 겉면에 새겨졌던 그 화려하고 오만한 금빛 글자들은 한낱 쓸모없는 가루가 되어 사방으로 흩날렸고, 비석 뒷면에 몰래 숨겨두었던 유지들의 이름과 사악한 주술들 역시 형체를 알아볼 수 없을 정도로 짙게겨져 버렸지요. 거짓으로 쌓아 올린 탐욕의 성벽이 진실의 무게 앞에 무너지는 광경이 이와 같지 않았을까요? 참으로 통쾌하면서도 서늘한 인과응보의 현장이었던 겁니다. 먼지가 서서히 거친 그 자리에는 놀랍게도 눈부신 백색의 빛을 내뿜는 투명한 바위 하나가 우뚝 솟아올랐습니다. 그 바위의 표면에는 그 어떤 뛰어난 장인의 손길로도 흉내낼 수 없는 신비로운 글자들이 마치 살아있는 백색의 불꽃처럼 일렁이며 새겨져 있었지요. 그것은 최참판이나 고을 유지들이 제 입맛대로 조작하고 꾸며낸 거짓 기록이 아니라 대지가 기억하고 하늘이 증명하는 무연의 진짜 업적이었습니다. 홀로 외구의 시커먼 칼날 앞에 서서 백성들을 피신시키던 그 숭고한 용기, 자신의 마지막 숨결이 멈추는 그 순간까지 고을의 산천을 바라보며 나지막이 내뱉던 뜨거운 충정과 맹세가 그 비석의 빛을 통해 보는 이들의 눈앞에 환영처럼 생생하게 그려졌던 겁니다. 글쎄, 그 빛이 얼마나 강렬했던지 고을. 사람들은 마치 수백 년 전에 그 전장 한복판에 서 있는 듯한 착각에 빠질 정도였지요. 최참판은 그 눈부신 진실의 빛 앞에 감히 고개도 들지 못한 채 벌레처럼 바닥을 기어다녔습니다. 그의 눈에는 이제 환각 속의 핏빛 벌레가 아니라 자신이 지은 추악한 죄악들이 거대한 바위산이 되어 자신을 무겁게 짓누르는 실제하는 공포가 보였던 것이지요. 그가 그토록 목숨처럼 아꼈던 가문의 족보와 부귀영화를 약속하던 문서들은 푸른 바람에 날려 허공에서 재가 되어 흩어졌고, 그의 입에서는 더 이상 권세당당한 호령이 아니라 공포에 질린 비참한 신음만이 흘러나왔습니다. 백성들은 그 비참한 몰락을 지켜보며 진정한 영웅의 희생을 잊고 탐욕의 편에 서서 가짜 비석을 세우는데 동조했던 자신들의 어리석음을 통곡하며 참회했습니다. 고을 곳곳에서 터져나오는 울음소리는 이제 공포의 비명이 아니라 묵은 죄를 씻어내는 참회의 노래가 되었던 겁니다. 마침내 푸른 안개 속에서 무연의 혼백이 거대한 형상으로 나타났습니다. 그의 모습은 전설 속의 무서운 귀신이 아니라 마치 고향을 지키는 든든한 산맥처럼 온화하고도 위엄이 넘치는 모습이었지요. 그는 무너진 비석의 자리에 모인 백성들을 가만히 그리고 따뜻하게 내려다보았습니다. 그 순간 고울을 짓누르던 그 무겁고 살벌한 침묵은 완전히 깨지고 대신 수만 마리의 새들이 일제히 지저귀는 듯한 희망의 선율이 바람을 타고 고을 구석구석 울려 퍼졌습니다. 시들었던 논밭의 벼 이삭들이 다시금 생기를 머금고 고개를 들기 시작했고, 붉게 물들었던 우물물은 다시금 거울처럼 맑은 빛을 되찾았던 겁니다. 이제 고울은 다시 태어날 준비를 마친 것이지요. 하지만 여러분, 진실이 밝혀졌다고 해서 모든 이야기가 이대로 끝난 것일까요? 이 찬란한 빛 뒤에는 아직 정산하지 못한 인간의 남은 욕망의 찌꺼기와 그 책임을 져야 할 자들의 마지막 운명이 기다리고 있을지 모를 일이지요. 진정한 용서와 화해는 과연 어디에서 오며 이 고울의 운명을 기록한 마지막 페이지는 과연 어떤 색으로 채워지게 될까요? 이 기묘하고도 찬란한 빛의 여정을 끝까지 지켜봐 주십시오. 참으로 인과응보의 길은 멀고도 험하며 하늘의 그물은 성긴 듯하나 결코 놓치는 법이 없는 법이지요. 참으로 기이하고도 숙연한 정화의 시간이었습니다. 진실의 백색 광희가 온 고울을 휩쓸고 지나간 자리에는
더 이상 사람의 숨통을 조이던 그 끈적하고 불쾌한 공포도 비릿한 원망의 그림자도 한 톨 남아있지 않았던 겁니다. 이것은 단순히 재앙이 멈춘 것이 아니라 고을 전체의 영혼이 다시 태어나는 거룩한 성화의 과정이었지요. 이 놀라운 변화를 보고 있노라면 인간의 탐욕이 얼마나 더덥고 부질없는지 새삼 깨닫게 되는 법입니다. 귀를 찢을 듯 울려 퍼지던 기괴한 금속성 비명과 갑옷 부딪히는 날카로운 소음은 이제 온데간데 없고 고을의 산천을 휘감는 것은 마치 옥으로 만든 피리를 부는 듯 청아한 바람의 노래뿐이었지요. 그 바람은 숲을 지나며 댄잎 부딪히는 사그락 소리를 냈는데 그것이 마치 수백 년 전 무연나리가 백성들을 안심시키며 내뱉던 부드러운 저음의 울림처럼 들렸던 겁니다. 산새들은 다시금 가지에 앉아 맑은 목소리를 뽐내기 시작했고 그 투명한 울음소리는 고을 사람들의 굳어있던 마음속 응어리를 부드럽게 녹여내는 치유의 선율이 되었던 겁니다. 어둠 속에 갇혔던 만물이 기지개를 켜며 내뱉는 그 평온한 소리는 마치 세상 모든 슬픔을 어루만지는 어머니의 따뜻한 자장가처럼 고을 구석구석을 채워나갔던 겁니다. 참으로 마음이 평온해지는 순간이 아니겠습니까? 코끝을 찌르던 그 퀴퀴한 무덤의 흙 냄새와 매캐한 향 연기의 악취도 순식간에 씻겨나갔습니다. 대신 그 자리를 채운 것은 비온 뒤에 울창한 소나무 숲에서나 느낄 법한 싱그럽고도 묵직한 소량기였지요. 담장 너머로는 이름 모를 들꽃들이 내뿜는 달콤한 향기가 파도처럼 밀려왔고 대지에서는 햇볕에 잘 말린 솜니불처럼 따뜻하고 포근한 흙의 숨결이 올라왔던 겁니다. 사람들은 이제야 비로소 비릿한 원망의 냄새가 아닌 살아있는 생명의 향긋함을 가슴 깊숙이 들이마시며 깊은 안도의 숨을 내쉴 수 있었던 것이지요. 공기 중에 떠다니던 그 무거운 죽음의 입자들은 온데간데 없고 오직 생동하는 자연의 정기만이 사람들의 코끝을 기분 좋게 간지렸던 겁니다. 숨을 들이쉴 때마다 몸속의 묵은 때가 씻겨나가는 기분이 들었으니 이 얼마나 경이로운 일입니까? 목을 축이는 우물물의 맛 또한 천상의 그것으로 변해갔습니다. 녹슨 쇠붙이를 입에 문 듯 아리고 텁텁했던 물은 이제 얼음보다 차갑고 꿀보다 달콤한 천연의 샘물로 돌아왔습니다. 그 물을 한 모금 들이키면 혀끝에서부터 온몸의 혈관을 타고 청량함이 번져나가며 탐욕에 찌들었던 오장육부가 깨끗이 씻겨 내려가는 듯한 기분이 들었지요. 사람들은 그 맑은 물로 얼굴을 씻고 몸을 정화하며 자신들이 저질렀던 지난날의 방광과 어리석음을 참회의 눈물로 씻어내었던 겁니다. 입안 가득 감도는 그 개운하고도 은은한 뒷맛이 마치 새로운 삶을 약속하는 신성한 증표처럼 느껴졌던 게지요. 이제부터 펼쳐지는 광경은 탐욕의 껍데기를 벗어던진 고을이 맞이하는 가장 찬란하고도 엄중한 금기록의 완성입니다. 눈앞에 펼쳐진 광경은 그야말로 장관이었습니다. 죽은 듯 하얗게 바스러졌던 들판은 다시금 눈이 부신 황금빛 생기를 되찾았습니다. 벼 이삭들은 마치 영웅의 넋에 경의를 표하듯 고개를 숙인 채 바람에 일렁였고 그 물결은 온 고을을 끝이 보이지 않는 황금빛 바다로 만들어 버렸던 것입니다. 산천의 나무들은 뒤틀린 가지를 펴고 싱그러운 초록의 잎들을 틔워 올렸으며 하늘은 티 없이 맑은 비추색으로 물들어 영웅의 귀환을 축복하는 듯 했습니다. 그 중심에는 백색의 빛을 내뿜는 진짜 비석이 우뚝 서서 고을의 수호신처럼 든든한 위용을 자랑하고 있었지요. 비석 표면에서 일렁이는 그 신비로운 빛의 글자들은 보는 이의 마음속에 그 어떤 경전보다 깊은 울림을 남겼고 그 빛은 밤이 되어도 꺼지지 않고
고을을 비추는 영원한 등불이 되었던 겁니다. 하지만 여러분, 이 찬란한 빛의 이면에는 엄중한 심판이 남아 있었습니다. 진실에 빛 앞에 모든 것이 노출된 최참판과 그 유지들은 신기하게도 아무런 외상 없이 온몸의 감각이 서서히 굳어가는 기이한 형벌을 받게 되었습니다. 그들은 부귀영화를 상징하던 최고급 비단 도포를 입고 있었으나 피부에 닿는 비단의 감촉은 마치 거친 모래바람이 살을 깎아내는 듯한 까칠한 통증으로 변해갔던 겁니다. 또한 그들은 입이 있으되 단 한마디의 변명도 내뱉을 수 없었고, 손이 있으되 자신들의 죄를 덮을 그 어떤 거짓 기록도 남길 수 없는 영원한 침묵에 갇혀버렸지요. 그들이 그토록 조작하고 탐냈던 거짓된 역사의 무게가 이제는 그들의 존재 자체를 세상에서 지워버리는 무겁고 차가운 쇠사슬이 된 것이지요. 참으로 무서운 인과응보가 아닙니까? 마침내 무연의 혼백은 고을을 따뜻하게 한 바퀴 둘러본 뒤 백색 비석 속으로 서서히 스며들었습니다. 그가 남긴 마지막 기운은 한겨울의 따사로운 햇살처럼 백성들의 차가워진 어깨를 포근하게 감싸 안았고, 사람들은 그 부드러운 온기를 느끼며 비로소 영웅과의 진정한 작별을 고할 수 있었습니다. 이제 고을의 역사에 가짜는 사라졌습니다. 오직 이름 없는 무사의 숭고한 희생과 그것을 기억하려는 백성들의 진심. 어린 참회만이 저 투명한 비석 위에 빛의 글자로 영원히 새겨지게 된 것이지요. 인간의 탐욕으로 세운 비석은 모래성처럼 무너졌으나 진실로 세운 마음의 비석은 결코 무너지지 않는 법이지요. 고을은 다시금 평화를 되찾았고 풍요로운 수확의 계절이 돌아와 사람들의 웃음소리가 담장을 넘었습니다. 하지만 사람들은 이제 압니다. 자신들이 누리는 이 평온함이 결코 당연한 것이 아니며 누군가의 잊힌 한 맺힌 숭고한 눈물 위에 간신히 세워진 것임을 말입니다. 자, 이제 이 기이한 야담의 마지막 장이 멀지 않았습니다. 과연 무연의 비석은 앞으로 어떤 전설을 고을의 역사 속에 써내려가게 될까요? 이 모든 것이 하늘이 정한 순리라면 얼마나 우리의 가슴을 울리게 될까요? 참으로 기나긴 폭풍우가 지나간 뒤의 아침은 이전과는 비교할 수 없을 만큼 고요하고도 엄숙했습니다. 고을을 무겁게 짓누르던 그 불길하고 끈적거리는 붉은 안개는 이제 흔적도 없이 사라졌고, 대신 그 자리를 채운 것은 눈이 시리도록 투명하고 정갈한 새벽의 정기였지요. 이것은 단순히 시간이 흘러 평화가 찾아온 것이 아니라 고을 전체가 영웅의 숭고한 넋 앞에서 비로소 진실한 참회의 세례를 받은 것이나 다름없었던 겁니다. 이토록 맑은 하늘을 다시 보게 될 줄이야 그 누가 짐작이나 했겠습니까? 마을 사람들이 잠에서 깨어나 처음 마주한 풍경은 실로 경이로움 그 자체였습니다. 밤새 고을의 구석구석을 어루만지던 그 푸른 기운은 이제 맑은 이슬이 되어온 천지의 보석처럼 맺혀 있었지요. 그 이슬을 머금은 흙에서는 태고의 생명력을 가득 머금은 듯 포근하고도 묵직한 흙내음이 올라왔고, 사람들은 그 향기를 들이마시는 것만으로도 가슴속 깊은 곳에 응어리졌던 탐욕의 찌꺼기가 씻겨나가는 기분을 느꼈던 겁니다. 한때 퀴퀴한 죽음의 냄새와 비릿한 원망으로 가득했던 고을이 이제는 생명력 넘치는 대지의 숨결로 가득 찼으니 이 얼마나 가슴 벅차고 숙연한 일입니까? 귓가를 자극하던 그 소름 끼치는 금속성 소음들도 이제는 온데간데 없었습니다. 대신 고을의 정적을 깨우는 것은 산들바람에 부딪히는 잎사귀들의 부드러운 속삭임과 마을 뒷산, 우거진 숲에서 들려오는 청아한 산새들의 노래뿐이었지요. 그 소리는 마치 이름 없는 영웅 무연이 백성들에게 건네는 평온한 인사이자 이제는 안심하고
생업에 정진하며 진실하게 살아가라는 따뜻한 격려처럼 들렸던 겁니다. 사람들은 그 맑은 소리에 마음을 모으며 지난날 자신들이 얼마나 어리석은 탐욕의 소음 속에 영혼을 가두고 살았는지를 조용히 되돌아보게 되었지요. 참으로 부끄러우면서도 다행스러운 깨달음이었을 겁니다. 무엇보다 사람들을 놀라게 한 것은 황금빛으로 출렁이는 들판의 생명력이었습니다. 시들어서 하얗게 바스러졌던 벼 이삭들이 이제는 이전보다 더욱 단단하고 꽉 찬 알곡으로 연그러 겸손하게 고개를 숙이고 있었던 겁니다. 그 벼살 하나를 입에 넣고 씹으면 대지의 모든 전기가 응축된 듯 은은한 단맛과 함께 구수한 풍미가 온몸의 혈관을 타고 퍼져나갔으니 사람들은 그것이 단순한 곡식이 아니라 영웅이 남긴 마지막 축복임을 직감했던 겁니다. 물 한 모금을 마셔도 가슴속까지 뻥 뚫리는 청량함이 느껴졌고 혀끝에 감도는 그 깔끔하고도 깊은 맛은 그동안 탐욕에 찌들었던 오감을 깨끗이 정화해 주기에 충분했지요. 이 물맛을 한번 본 사람들은 다시는 탐욕스러운 술이나 화려한 차를 찾지 않게 되었다고 하니 참으로 놀라운 일이 아니겠습니까? 이제부터 마주할 장면은 영웅의 넋이 이 땅에 남긴 마지막 유산이자 탐욕의 끝에 선자들이 짊어지게 된 영원한 무게에 대한 이야기입니다. 언덕 위 진짜 모습을 드러낸 그 백색의 비석은 이제 고울의 길을 밝히는 등대와도 같은 존재가 되었습니다. 햇살을 받으면 비석은 마치 살아있는 생명체처럼 은은하고 영롱한 진주빛 광택을 내뿜었고 그 표면에 새겨진 신비로운 빛의 글자들은 보는 이의 마음가짐에 따라 때로는 부드러운 위로로 때로는 서슬퍼런 칼날처럼 날카로운 경고로 읽혔던 겁니다. 사람들은 이제 그 비석 앞에 모여 저마다 정성스레 주워온 돌을 하나씩 하나씩 비석 곁에 쌓아 올렸습니다. 그 돌탑 위에 이름 없는 무연의 이름을 떨리는 목소리로 나지막이 불러보며 이름을 탐하던 권력자들의 사악한 주술이 아니라 오직 이들의 순수한 희생만이 고울의 진정한 정의를 꽃피운 것임을 결코 잊지 않겠노라 맹세하고 또 맹세했습니다. 손을 뻗어 비석의 차가운 표면을 어루만지면 그 차가움 뒤에 숨겨진 무연의 뜨거운 충정이 온기를 타고 가슴 깊은 곳까지 찌릿하게 전달되는 듯 했지요. 반면 가짜 비석을 세워 영웅의 넋을 기만하고 제 배를 불리려 했던 최참판과 그 일당들의 말로는 실로 비참하고도 엄중했습니다. 그들은 여전히 대궐 같은 기와집에 살고 화려한 비단옷을 걸치고 있었으나 세상의 그 어떤 산의 진미를 먹어도 혀에서는 퍽퍽한 마른 재 맛밖에 느껴지지 않았던 겁니다. 또한 가장 부드러운 자리에 누워도 온몸이 수만 개의 바늘에 찔리는 듯한 기괴한 통증에 시달려 밤새도록 단 한숨도 자지 못하고 뜬 눈으로 지내야 했지요. 무엇보다 그들은 자신의 죄를 참회하고 용서를 빌고 싶어도 입이 굳어 단 한마디의 말도 내뱉지 못하는 침묵의 감옥에 갇히게 되었습니다. 고을 사람들의 기억 속에서 그들의 이름은 서서히 지워졌고 오직 탐욕의 끝에 선 허수아비들로만 남게 된 것이지요. 그들이 그토록 원했던 영원한 기록이 도리어 그들을 세상으로부터 영원히 격리하는 소리 없는 감옥이 된 셈이니 이 얼마나 무서운 인과응보입니까? 세월이 흘러 수백 년이 지나도 고울의 백색 비석은 변치 않는 눈부신 광채를 유지했습니다. 나라의 환난이 닥치거나 고울의 위기가 찾아올 때면 비석에서 은은한 푸른 빛이 뿜어져 나와 백성들의 갈 길을 비춰주었다는 전설까지 생겨났지요. 이제 고울 사람들은 더 이상 명당을 찾아 헤매거나 남의 것을 탐하지 않았습니다. 영웅의 넋이 깃든 이 땅 전체가 곧 최고의 명당이며
진실한 마음으로 하루하루를 소중히 살아가는 것이 가문을 번성시키는 유일한 길임을 깨달았기 때문입니다. 아이들은 비석 근처에서 뛰놀며 이름 없는 영웅의 이야기를 노래처럼 부르고, 어른들은 그 노래를 들으며 마음속 비석을 다시금 매만졌던 겁니다. 인간의 탐욕은 찰나의 불꽃처럼 화려하나 결국 비참한 재가 되어 흩어지지만, 진실한 희생과 그것을 기억하는 마음은 대지에 깊이 뿌리를 내리고 영원히 지지 않는 꽃을 피우는 법이지요. 무연이라는 이름은 비록 정식실록에는 단 한 줄도 남지 못했을지언정 고을 사람들의 가슴 속에, 그리고 이 푸른 산천을 타고 흐르는 바람 속에 영원히 각인되어 흐르게 된 겁니다. 자, 여러분, 이제 무덤을 지키던 비석의 그 핏빛 자국은 깨끗이 닦였습니다. 하지만 그 비석이 우리에게 전하는 무언의 가르침은 오늘도 이 바람을 타고 우리 곁을 맴돌고 있습니다. 과연 여러분의 마음속에는 지금 어떤 글귀가 새겨진 비석이 서 있습니까? 이 모든 이야기가 우리에게 남긴 마지막 물음이 바로 이것이 아닐까요? 참으로 길고도 깊은 밤이 이제야 밝아오고 있습니다. 여러분, 길고도 험난했던 이름 없는 영웅 무연의 사연도 이제 마지막 장을 덮을 시간이 되었습니다. 한 인간의 비겁한 탐욕이 어떻게 평화롭던 고을을 칠흑 같은 파멸로 몰아넣었는지, 그리고 잊혔던 영웅의 숭고한 희생이 어떻게 다시금 차가운 대지를 정화하고 사람들의 병든 영혼을 깨웠는지, 우리는 그 기이하고도 서늘한 여정을 함께 지켜보았지요. 이 이야기는 단순히 수백 년 전 조선시대의 어느 이름 모를 산골 마을에서 벌어진 옛날 이야기로만 치부하기에는 오늘날을 살아가는 우리에게 던지는 무게가 참으로 묵직하고도 날카롭습니다. 세월은 쉼없이 흘러 강산이 수십 번도 더 바뀌었지만 고을 뒷산 언덕을 지키는 그 눈부신 백색 비석은 단 한순간도 그 찬란한 광채를 잃지 않았던 겁니다. 눈보라가 사정없이 몰아치는 한겨울에도 비석 주변만큼은 마치 포근한 화로의 기운이 감도는 듯 눈이 쌓이지 않았고, 봄이 오면 세상 그 어느 곳보다 먼저 이름 모를 들꽃들이 비석 주위를 화사한 자수처럼 수놓았지요. 손을 뻗어 비석의 매끄러운 표면을 어루만지면 차가운 돌의 질감 너머로 무연의 뜨거운 심장, 고동이 전해지는 듯한 묘한 온기가 느껴졌던 겁니다. 사람들은 이제 압니다. 그 비석이 단순히 깎아 만든 돌덩이가 아니라 고을의 안녕을 지키고 사람들의 비겁한 양심을 비추는 거대한 거울이자 대지가 기억하는 살아있는 기록이라는 사실을 말입니다. 비석에서 뿜어져 나오던 그 청아하고 영롱한 푸른 기운은 고을의 대지 깊숙이 뿌리를 내렸습니다. 들판을 가로질러 흐르는 냇물은 사시사철 거울처럼 투명한 빛을 띠며 흐르게 되었고, 그 물에 손을 담그면 살갗을 파고드는 시원한 정화의 기운이 온몸의 혈관을 타고 흘렀던 겁니다. 냇가 주변에는 싱그러운 물이끼와 수풀의 내음이 향긋하게 진동했고, 그 물을 마시고 자란 곡식들은 유난히 알이 굵고 구수한 풍미를 자랑했지요. 벼살 하나하나를 씹을 때마다 입안 가득 퍼지는 은은한 단맛은 영웅의 땀방울처럼 귀하게 여겨졌기에 고을 사람들은 밥 한 톨도 함부로 낭비하지 않는 정갈한 마음가짐을 대대로 물려주게 되었던 것이지요. 참으로 기특하고도 아름다운 풍습이 아니겠습니까? 고을의 정적을 채우는 소리들도 이제는 평화의 노래로 바뀌었습니다. 노을이 붉게 타오르는 저녁 무렵이면 비석 주위로 마을 아이들이 옹기종기 모여들었고, 그곳에서 노인의 입을 통해 전해지는 무연의 무용담은 아이들의 맑은 눈동자 속에 영웅의 꿈을 심어주었지요. 무연나리가 계셨기에 우리가 이 땅에서 웃으며 살 수 있는 거란다. 노인의 나직하고도 따뜻한 음성은
솔바람 소리와 어우러져 고을 구석구석으로 퍼져나갔던 겁니다. 그 소리를 들으며 자란 아이들은 남의 것을 탐하기보다 제 것을 나누는 법을 먼저 배웠고, 화려한 출세보다 올바른 길을 걷는 것이 얼마나 값진 일인지를 가슴 깊이 새기게 된 것이지요. 바람을 타고 전해지는 그 무언의 가르침은 고을 사람들의 귓가에 영원히 지워지지 않는 삶의 이정표가 되었던 겁니다. 반면 탐욕의 노예가 되어 가짜 비석을 세웠던 최참판. 가문의 말로는 인과응보의 무서움을 똑똑히 보여주었습니다. 그들의 화려했던 기와집은 세월의 무게를 이기지 못하고 허물어져 잡초만 무성한 폐허가 되었고, 그 후손들은 대대로 입이 굳어 진실을 말하지 못하거나 오감이 마비되는 기이한 형벌에 시달리며 고을을 떠나 뿔뿔이 흩어지게 되었지요. 그들이 그토록 지키려 했던 가문의 거짓된 명예와 족보는 이제 불에 탄 재보다도 못한 존재가 되어 사람들의 기억 속에서 완전히 지워져 버렸던 겁니다. 혀끝에 닿는 모든 것이 마른 재처럼 써내려가고 손을 뻗어 잡는 모든 것이 모래알처럼 흩어지는 그 고통 속에서 그들은 자신들이 저지른 죄의 무게를 평생 짊어져야 했던 것이지요. 거짓으로 쌓아 올린 공든 탑이 진실의 햇살 아래 얼마나 허망하게 무너져 내리는지, 이보다 더 확실한 증거가 또 어디 있겠습니까? 이제 무연이라는 이름은 조선왕 조실록이나 그 어떤 정식 사서에도 기록되지 않았습니다. 하지만 그는 이 고을의 맑은 공기 속에 황금빛 들판을 흔드는 바람 속에, 그리고 대대로 이어지는 백성들의 따뜻한 심성 속에 영원히 각인되어 흐르고 있는 겁니다. 이름 없는 무사로 살다 이름 없는 무덤에 묻혔으나 그는 그 어떤 제왕보다도 위대한 왕국을 사람들의 마음속에 건설한 것이나 다름없지요. 아니 글쎄, 세상을 바꾸는 것은 화려한 벼슬아치의 붓끝이 아니라 묵묵히 제자리를 지키며 자신을 불태운 이름 없는 이들의 희생이라는 것을 이 비석이 증명하고 있는 겁니다. 이제 여기서 끝을 맺으려 합니다. 무덤을 지키던 비석의 핏빛 흔적은 비록 깨끗이 닦였으나 그 비석이 우리에게 남긴 무언의 가르침은 지금 이 순간에도 우리 곁을 조용히 맴돌고 있습니다. 우리는 혹시 무연과 같은 영웅들의 희생을 당연하게 여기며 잊은 채 최참판과 같은 허망한 탐욕의 비석을 우리 마음속에 남몰래 세우고 있지는 않은가요? 겉으로는 화려하고 정의롭게 꾸며진 위선 뒤에 오직 나만의 안녕과 이익만을 바라는 추악한 주술을 숨겨두고 있지는 않은지 깊이 되돌아볼 일입니다. 자, 여러분께 마지막 질문을 하나 던지며 물러가려 합니다. 오늘 당신이 누린 그 평온한 하루는 혹시 당신도 모르는 누군가의 잊힌 배려와 숭고한 희생 위에서 얻어진 선물은 아닐까요? 그리고 당신의 마음 가장 깊은 곳, 아무도 보지 않는 그 은밀한 자리에는 지금 어떤 글귀가 새겨진 비석이 서 있습니까? 그것은 타인을 짓밟고 얻은 화려하지만 가짜인 영광입니까? 아니면 이름 없이 빛나는 진실하고 투명한 충의입니까? 이 질문에 대한 정직한 답을 찾는 것이야말로 영웅 무연이 우리에게 남긴 진짜 보물이 아닐까요? 여러분의 마음속에 늘 맑은 빛의 비석이 서 있기를 바라며 이만 물러갑니다.